ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދެވޭ ތަފާތު ހަރަކާތްތަކާ ތަފާތު ކަންކަން މި ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މެދުވެރިކޮށް މި ގެނެސްދެނީ އެކަންކަން އިންތިޒާމް ކުރައްވާ ފަރާތްތަކާ އެކުގަ އެންމެ ފުރިހަމަ މައުލޫމާތާ އެކީ އިނގޭތޯ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު މި ބައްދަލު މި ކޮށްލަނީ މި ދެންމެގަ ހަމަ ސަވަސް ފާހަގަކޮށްލިހެން ހާއްސަ ހަރަކާތެއްގެ މި ހުނަރު ކޭމްޕް 2025 އެންނުތޯ މި. ބާ އަތޮޅު ހިތާދޫގެ ވަރަށް ޚާއްޞަ ކޭމްޕެއް ޕްރޮގްރާމް މެދުވެރިކޮށް މި މައުލޫމާތުތައް ވާނީ ގެނެސްދީފަ. އަޅުގަނޑު ހަނދާން އެބަހުރި އިނގޭތޯ. އެހެންވީމަ މި ސިލްސިލާކޮށްދާ ޕްރޮގްރާމްތަކެއް ހާއްސަކޮށް މި ދަރިވަރުންނަށް ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެގޮތުން އަޅުގަނޑުމެންނާއެކު މިވަގުތު ހަމަ ސްޓޫޑިއޯ ވަޑައިގެން ދެބޭފުޅުން އެބަ ތިއްބެވި އިނގޭތޯ. މި ފަހަރުގެ 2025 ވަނަ އަހަރުގެ މި ކޭމްޕާ ބެހޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް އަބްދުލް ހަފީޒް ޣާލިބް އިނގޭތޯ މި އެކަޑެމިކް ޑިރެކްޓަރ އަދި އިސްމާއިލް އަޙްމަދު ކޭމްޕް ކޯޑިނޭޓަރ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ވަރަށް ބާއްޖަވެރި ހެނދުނަކަށް އެދި. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް. އިރާދަކުރެއްވިޔާ ވަރަށް ބަރާބަރަށް. އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމްގެ ކުރިން ވެސް ބައްދަލުވެ މި ވާހަކަ ދެކެވިފަ ހުރި މި ހަނދާން އެބަހުރި އަޅުގަނޑުގެ ހަމަ ގައިމުވެސް އިނގޭތޯ. މި ކޭމްޕްގަ ކުރިއަށްދާ ބައެއް ހަރަކާތްތަކާ މިކަހަލަ ކަންތައް ވެސް ހަނދާން އެބަހުރި. އެހެނަސް ބެލުންތެރިންގެ ހަނދާން އާކޮށްލުމުގެ ގޮތުން ތައާރަފްކޮށް ފަށާން ދެއްތޯ. ކޮބައިތޯ ހުނަރު ކޭމްޕްގެ މައިގަނޑު މަގްސަދަކީ ތައާރަފް؟ ﷲ ޙަމްދާ ޝުކުރު ކުރަން، ކަތުރު މުނައްސު ނަސްރުﷲ ޞަލާތާ ސަލާމް ލޭ ދުޢާ ކުރަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މި ހުނަރު ކޭމްޕަކީ އަޅުގަނޑުމެން ބާ ހިތާދޫގެ ދަރިވަރުންނަށް ގެނެސްދޭ ތައުލީމާ، ދީނީ ކަންތައްތަކާ، ކުޅިވަރާ އެކުވެގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ދެން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެންދަނީ އެކުދިން ސްކޫލު ބަންދު ތެރޭގަ އެކުދިންނަށް ވެސް ވާހަކައަކީ އުފާތަކާ އިލްމާ ހުނަރުގެ އެކުލެވިގެންވާ ކަހަލަ ގޮތަކަށް ކުޅިވަރާ އެކުވެގެން ދާ ކަހަލަ ގޮތަކަށް ގެނެސްދޭ ޕްރޮގްރާމްތަކެއް މީ އުމުރު 12 އަހަރުން ދަށުގެ ދަރިވަރުންނަށް. މީގަ އަޅުގަނޑުމެން ސިލަބަސްއަކާ އެއްޗެއް ހަދާ ހުންނާނެ ދެން އެކި ކަހަލަ ކަންތައްތައް މީގަ ތެރޭގަ ކުޅިވަރުގެ ތެރެއިންނާ އެކި ކަހަލަ ކަންތައްތައް ކުރިއަށް ދާނެ އިނގޭތޯ. މީ އަސްލު މައިގަނޑު ގޮތެއްގަ މީތި ކުރިއަށްދާ ގޮތަކީ. އަދި ދެން ހަމަ މި ވަރަށް ރަނގަޅު ތައާރަފް ތި ފާހަގަކުރެއްވީ އިނގޭތޯ. ދެން ފާހަގަކުރެއްވި ސިލަބަސްއެއް ވެސް މީގަ އެކުލަވާލާފައިވާކަން ދެން އަޅުގަނޑުމެންނަށް ވެސް އެ ސިލަބަސް ހަމަ ބަލާލުމުގެ އެހެންތޯ މި ފަހަރު ލިބިގެން ގޮސްފަ މިވަނީ. އަޅުގަނޑު ހަމަ އުފެދޭ ސުވާލަކީ މި އަޅުގަނޑަށް ހަބަރު ލިބިފައިވާ ގޮތުން ވެއްޖިއްޔާމު ބާ އަތޮޅު ހިތާދޫގެ އިސް މި ދަރިވަރުންނާ އަދި ޒުވާނުން ގުޅިގެން މި ކޭމްޕު މި ހިންގަނީ އެހެންތޯ. މި ކޮންކަހަލަގެ ބައިތަކެއްތޯ ބޮޑަށް ތިބޭފުޅުން މި ކޭމްޕްގެ ތެރޭގަ މި އަލިއަޅުވާލާފަ ވާނީ؟ ކޮންކޮން ބައިތަކަކަށް ފޯކަސް ކޮށްގެންތޯ މި ކޭމްޕް މި އެއްކޮށް މި އިންތިޒާމް ކުރެވިފަ މިވަނީ؟ އަދި މި އަސްލުގަ މި ކޭމްޕް ފެށިގެން ފުރަތަމަ އަހަރު އިނގޭތޯ. މި ނަމާދަށް ބޮޑަށް އިސްކަން ދީފަ އޭރު މި އޮތީ ހަމައެކަނި ނަމާދަށް. ދެން ފަހުން އަޅުގަނޑުމެން އިތުރު ބައިތައް އިތުރު ކުރަމުން ގޮއްސަ ވާނީ. މިހާރު މި އެންމެ ފަހުން ދެތިން އަހަރެއްގެ ހިންގުނު ޕްރޮގްރާމްތަކުގަ މިހާރު ނަން ވެސް އަޅުގަނޑު ބަދަލުކޮށްފަ މި ހުނަރު ކޭމްޕުގެ ގޮތުގަ. އެހެންވީމަ މީގަ ހިމެނޭނެ އަސްލު އެންމެ ބޮޑަށް އަދިވެސް އަޅުގަނޑުމެން ބަލަނީ ހަމަ ނަމާދުގެ ކަންކަމަށް އިނގޭތޯ. އެ ނަމާދުގަ ކިޔާ ތަކެތި ދަރިވަރުން އަބަދުވެސް ހަނދާން އާކޮށްދިނުމާ، ދެން މި ދުޢާތަކާ ޒިކުރުތައް، އާންމު ދިރިއުޅުމުގަ ބޭނުންކުރާ ދުޢާތަކާ ޒިކުރުތަކުގެ ބައި ދަރިވަރުން އެޔަށް އަހުލުވެރި ކުރުމާ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހިމަނާފަ މިހާރު މި އޮތީ ކުޅިވަރުގެ ހަރަކާތްތަކެއް. ވާގޮތަކީ ހަމައެކަނި މި ޗުއްޓީގަ ހަމައެކަނި ކިޔެވުމުގެ ވާހަކަ ދައްކައިފިއްޔާމު ކުދިންނަށް ކުޑަކޮށް މި ފޫހިވުމުގެ ކަންކަން ވެސް އަނެއް ދިމާވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުޅިވަރު ވެސް ހިމަނާފަ. އަދި އޭގެ އިތުރުން މި ދަރިވަރުންނަށް މި ބޭނުންވާ އިތުރު ހުނަރެއް ގޮތުގަ ހަމަ މިހާރު ހިމަނާފަ ވާނެ ކާ އެއްޗެއް ތައްޔާރު ކުރުން، ކުޑަކުޑަ އެއްޗެއް އެކުދިންގެ ލެވެލްގަ ތައްޔާރު ކުރޭ، މިސާލަކަށް ކުޑަ ސޭންޑްވިޗެއް ކަހަލަ އެއްޗެއް ތައްޔާރު ކުރުން. އެ ބައިވެސް މި ހަމަ ގެންދަނީ އެއްކަ ހަމަ މި ގިނަ އަހަރުތަކުގަ އަޅުގަނޑުމެން ގެންގޮސް ހުންނާނެ ހަމަ ޝެފެއްގެ އެހީތެރިކަމާ އެކުގަ ގެންގޮސް ހުންނާނެ. އެހެންވީމަ އަނެއްހެން ހަމަ ދަރިވަރުންނަށް ބޭނުންވާ އަނެއް މި ކޭމްޕުގެ ތެރޭގަ ހަމަ ދަރިވަރުންނަށް ބޭނުންވާ ތަފާތު އެކި އެކި ބައިބަޔަށް ފޯކަސް ކުރަން. ދެން އޭގެ އިތުރުން ހަމަ ދިވެހި ބަހަށް އަހުލުވެރި ކުރުމުގެ ގޮތުން ދިވެހި ބަހުގެ ސެގްމެންޓެއް ވެސް ހަމަ ހިމަނާލެވިފަ ވާނެ އިނގޭތޯ. ހަމަ ދިރިއުޅުމަށް ބޭނުންވާ ވަރަށް ގިނަ ކަންކަމަށް ބޭފުޅުން ވިސްނަވާފަ މިކަން ރާވާފަ މިއޮތީ ދެއްތޯ؟ ކިހިނެއްތޯ ބެލެނިވެރިންނާ ދަރިވަރުންގެ މި ޝުޢޫރު ނުވަތަ އެބޭފުޅުން އެކުދިންގެ ބައިވެރިވުމާ ދެން ކޭމްޕަށްފަހު އެކުދިންގެ މި ދިރިއުޅުމުގެ ކަންތައްތަކަށް ނުވަތަ އެކުދިންގެ އަހުލާގަށް މި އަންނަ ބަދަލު ކޮންގޮތަކަށްތޯ ފާހަގަކުރެވެނީ؟ އާދެ، މި ބެލެނިވެރިންގެ ވަރަށް ސަޕޯޓު އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. ދެން ރަށުގަ ބައެއް ޓީޗަރުންނާ، ދެން އެވްރެޖުކޮށް އަޅުގަނޑު މުސްކުޅި ދަރިވަރުންނޭ ބުންޏަސް ވެސް ރަށުގެ ވަރަށް ގިނަ ބަޔަކު އެކުވެގެން މިކަމެއް މި ކުރިއަށްދަނީ. ދެން ރަށުގެ ދިރިމާ ހުނަރު ކޭމްޕޭ ބުންޏަސް ވެސް ރަށުގެ ވަރަށް ގިނަ ބަޔަކު އެކުވެގެން ކުރާ ކަމެއް މި، ހާއްސަކޮށް ޓީޗަރުންނާ ބެލެނިވެރިން. ދެން އެއް އަހަރު އަނެއް އަހަރަށް އަޅުގަނޑުމެންނަށް، މާފްކުރޭ. އެއް އަހަރު އަނެއް އަހަރަށް އަޅުގަނޑުމެންނަށް ކުދިން އިތުރުވެސް ވަމުންދަނީ. މިއަހަރު ވެސް އެބަހުރި ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ލިބިފަ. ދެން ރަށުގެ އާބާދީއަކީ އެހާ ބޮޑު އާބާދީއެއް ނޫން. އެހެން ނަމަވެސް 64 ދަރިވަރުން އެބަ ތިބި ދީފަ. ދެން އަޅުގަނޑުމެން މީތި އިންނަނީ ވަކި ޑެޑްލައިން ހަދާ މިވެނި މުއްދަތެއްގެ ތެރޭގަ ބައިވެރިވާން ޖެހޭނެ. އެކޮށް އޭގެ ފަހުން ވެސް އެކަލަ ޗުއްޓީގަ ރަށަށް ދެވޭނެކަން އެނގުނީމާ އެކުދިންގެ ބައިވެރި ކޮށްފަވެސް އެބަ. ދެން މި އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ބޮޑު ސަޕޯޓެއް ވަރަށް ގިނަ ބައެއްގެ ތާއީދު އަޅުގަނޑުމެންނަށް މިކަމުގަ ލިބިފަ ވަނީ. ދެން އެބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންނަށް އެބޭފުޅުންގެ ކޮމެންޓުތައް ވެސް ހަމަ އާދޭ، ޕޮޒިޓިވް ކޮމެންޓުތައް މިހެން ގޮތެއް ހަދާ އެހެން ގޮތެއް. ދެން އަޅުގަނޑު ވެސް ބަލަން އެ ކުރިއެރުމަށް އެ ކުދިންނަށް އެ އެއްޗެއް ފުރިހަމަ ކުރެވޭތޯ. ދެން ހަފީޒު މި އަލިއަޅުވާލާފި ދޮއްތޯ ކުޑަކުދިންނަށް ކުޑަ ކެއުމަކާ އެއްޗެއް. ދެން އަނެއް ކުރު ގޮތަކަށް ބުނާކަމަށް ވަންޏާ އަޅުގަނޑުމެން ހިނގަމާ ބަލާ 12 އަހަރުން ދަށުގެ ކުޑަކުދިން މިހާރު އަޅުގަނޑުމެން ވަރަށް ލޯބިން ދަރިން މި ގެންގުޅެނީ. ވަޅިއެއް ދޭފަތެއް އެއްޗެއް އެކުދިން މި ކުރު ގޮތަކަށް ބުނާނަކަ ވަޅިއެއް ހިފުމާ ދޭފަތެއް މި ރޮއްޓެއް ފުށު ޖަހާލުމާ މިކަހަލަ ކުދިކުދި އާދަތައް ވެސް އަޅުގަނޑުމެން އެ ކުދިންނަށް އެކުދިންގެ ލެވެލްއުން އެ ބުނާހެން އެބަ ކުރިއަށް ގެންދަން މި ޕްރޮގްރާމް. ދެން ޑިސެމްބަރު މަހުގެ 28ން ފެށިގެން ޖެނުއަރީ މަހުގެ 2ކާ ހަމަޔަށް ތިބޭފުޅުންގެ މި ޕްރޮގްރާމް މި ތާވަލް ކުރެވިފަ މިއޮތީ. ދެން ތި ފާހަގަ ކުރައްވައިފި އިނގޭތޯ މި ދޭފަތެއް ނުވަތަ ރޮއްޓެއް ފުރޮޅާލަން އެހެންނޫންތޯ. މި އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަންކަން އިނގޭތޯ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ވެއްޖެ ވަރަށް ޅަ އުމުރަކުން ފެށިގެން އެބަ ޖެހޭ ހަގީގަތުގަ މި ކަހަލަ ސްކިލްތައް ދަސް ކުރެވެން. ގިނަ ފަހަރަށް ލޯބިން އަޅުގަނޑުމެން އެކުދިން އެކަހަލަ ކަމެއް ކުރިޔަކަށް ނުދެނީ ދެއްތޯ، އެ ފުރުސަތު ނުދެނީ. އެކަމް އެބަ ޖެހޭތަ އިންޑިޕެންޑެންޓް ވުމުގެ މި ބައިތައް ވެސް ދަސްކޮށްދޭން ދެއްތޯ މި ހަމަ އެނގެން ޖެހޭ ކަންކަން. މި ދެންމެ މިހާރު މިވަރުގެ ކޭމްޕެއް އިނގޭތޯ މި އިންތިޒާމްކޮށްގެން ބޭއްވުމުގެ ހަމަ ޔަގީނުން ވެސް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ތިބޭފުޅުން ބޭނުންވާނެ. ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން މީގެ އިންތިޒާމްކޮށްފައިވާ ހަރަކާތްތަކުގެ ތެރޭގަ އެބަހުރި ބައެއް ކަހަލަގެ ޕްރޮފެޝަނަލް ސްކިލްސް ހުންނަވާ ބޭފުޅުން ވެސް މީގެ ތެރޭގަ ބައިވެރިވެގެން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދެވޭ ބައެއް ބައިތައް ވެސް. ކިހިނެއްތޯ ތިބޭފުޅުންނަށް މި އެހެނިހެން ފަރާތްތަކުގެ އެއްބާރުލުން މިކަމުގަ މި ކޭމްޕް ހިންގުމުގަ އެއްބާރުލުން ލިބިފަވަނީ ކިހިނެއްތޯ، ކޮންކޮން ފަރާތެއްގެ އެއްބާރުލުމާ އެއްގޮތަށް ކުރިއަށް މި ގެންދެވެނީ؟ ދެން އަދި މި އަޅުގަނޑު ހަމަ އެޑްކޮށްލާނެ އިނގޭތޯ މި މާލޭގަ ދިރިއުޅުއްވާ ރަށުގެ ފަރާތްތަކާ ރަށުގަ އުޅުއްވާ ފަރާތްތަކާ ގުޅިގެން މި ޕްރޮގްރާމް ރާއްވަވައިގެން ރަށަށް ވަޑައިގެން މިކަން މި ކުރިއަށް ގެންދަވަން ފަސޭހަ ކަމަކަށް ނުވާނެ. މި ރޭވުންތެރިކަން ވެސް ވަރަށް ބޭނުންވާނެ. މި މަސައްކަތް ކުރިއަށް ދާގޮތް ދެއްތޯ އަޅުމެން ބޭނުންވާނެ. ކޮންމެސް ވަރަކަށް މި ކިހިނެއްތޯ މިވަރުގެ ކޭމްޕެއް. އެންމެ ފުރަތަމަ ކަމަކަށް މި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ދެން އަޅުގަނޑުމެން ބައިވެރިވާ އެކި ފަރާތްތަކުގެ ނަންތައް ވަކިވަކިން ދެންނެވުމަކީ ކިހާ ފަސޭހަ ކަމެއް ނޫން. އެކަމަކު އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މީގަ އިސްކޮށް މި އުޅެނީ ހަމަ އަނެއް އިސްމާލް ވެސް ފާހަގަކުރެއްވި ގޮތަށް މި ރަށުގެ ހަމަ އިސް ދަރިވަރުންކޮޅެއް. މި ބޮޑަށް އުފެދިގެން އައީ ހަމަ އެ ދިރިމާ ހުނަރު ކޭމްޕް ގޮތުގައި އަސްލު އަޙްމަދު ރަޝީދު ކިޔާ ބޭފުޅެއް އިސްނެގުމާއެކީ ކުރިއަށް ދިޔަ. އެކަމަކު ދެން ފަހުން ވަރަށް ގިނަ މީހުން މިއަށް ޖޮއިންކޮށް އެކަކަށް އެކަނި ކުރެވޭވަރު ކަމަކަށް ނުވާތީވެ މީތި ފުޅާވަމުން ދާ ނިސްބަތުން ބައިވަރު މީހުންގެ އެހީތެރިކަން. ދެން އަޅުގަނޑުމެން ހަމަ ފަންޑު ވެސް ރައިސް ކުރަނީ އަޅުގަނޑުމެން ގުރޫޕް ތެރޭގަ. ދެން އެކަމު އެހެން ފަރާތްތަކުގެ އެހީތެރިކަން ލިބޭ. އިނގޭ މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބައެއް ފަރާތްތައް އިނގޭ. ހިތާދޫ ސްކޫލްގެ އެހީތެރިކަން އަޅުގަނޑުމެން ލިބޭ ވަރަށް ބޮޑަށް އިނގޭތޯ. ދެން ޔޫތު ވިންގް އަސްލު ޖަމިއްޔާއަކަށް މިކަހަލަ ކަންކަން ކުރެވޭނެ. އެ ޖަމިއްޔާގެ ނަމުގަ ބައެއް ކަންކަން އަޅުގަނޑު ހަމަޖައްސަން މި ޖެހެނީ. މިސާލަކަށް ސްކޫލް ހޯދަން ރިކުއެސްޓް ކުރުން ކަހަލަ ކަންކަން. އެހެންވީމަ ހިތާދޫ ޔޫތު ވިންގް ޖަމިއްޔާއާ ވަރަށް ބޮޑަށް ގުޅިގެން ޖަމިއްޔާގެ އެހީތެރިކަމާ އެކުގަ އަޅުގަނޑު މިކަން ކުރަނީ. ދެން ތި ވިދާޅުވާހެން މާލޭގަ އުޅުއްވާ ބޭފުޅުން ހަމަ މާލޭން ދަތުރު ހަދައިގެން ކޭމްޕަށް ހަމަ ރެޑީވެގެން މި ވަޑައިގަންނަވަނީ. ރަށުގަ ތިއްބަވާ ޕޭރެންޓުންނާ އަދި ރަށުގަ ވެސް އަޅުގަނޑުމެން ޓާސްކް ފޯސްއެއް ކޮންމެ އަހަރަކު ވެސް އޮންނާނެ. އޭގެ އިތުރަށް ރަށުގެ މުދައްރިސުންގެ އެކަޑަމިކް ކަންކަން ވެސް ހިމެނުމާ އެކުގަ މުދައްރިސުންގެ ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެކުގަ އޭގެ އިތުރަށް ހަމަ ރަށުގެ ދީނީ އިލްމުވެރިންނާ މިސްކިތުގެ އިމާމު އެބޭފުޅުންގެ ދައުރު ވެސް ވަރަށް ބޮޑު އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން ރަށަކީ އަނެއްހެން ދީނީ އިލްމުވެރިން ވެސް ހަމަ ގިނަ ރަށެއް ވުމާއެކު އަޅުގަނޑުމެން އެބޭފުޅުންގެ ވެސް އެހީތެރިކަން މިކަންކަމުގަ އަބަދުވެސް ހޯދައިގެން ކުރިއަށް ދަނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނެ ޖުމްލަ ގޮތެއްގަ ހަމަ އަނެއްހެން މުޅި ރަށުގެ ހުރިހާ ފަރާތްތަކުގެ އެހީތެރިކަން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވަކި ފަރާތެއްގެ ނަން އެހެން ނުދެންނެވުނަސް ހަމަ ބެލެނިވެރިންގެ ވެސް ވަރަށް ބޮޑު ތާއީދަކާއެކީ އެބޭފުޅުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ ކުރިއަށް މިދަނީ. އޭގެ ހެއްކެއް ކަންނޭނގެ އަހަރުން އަހަރަށް ކުދިން އިތުރުވަމުން ދިޔުން. އަޅުގަނޑު ބަލާލިން މިދިޔަ އަހަރު 40 ކޮންމެސް ވަރަކަށް ކުދިން ބައިވެރިވެފަ ވަނީ. މިހާރު 64 ކުދިން. އެހެންވީމަ މީ އަސްލު އަނެއް މި އަޅުގަނޑުމެން އަދި އޯގަނައިޒް ކުރުމުގަ މާ ގިނަ ބަޔަކު އަނެއް އިސްވެ ނޫޅުނަސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ ތިދެންނެވި ގޮތަށް ޕްރޮފެޝަނަލުންގެ އެހީތެރިކަން އަޅުގަނޑުމެން ހުންނާނެ. މި ބައެއް އަހަރުތަކުގަ ޕޮލިހުންގެ އެހީތެރިކަން ވެސް ހޯދާ ބައެއް ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމުގަ. ދެން ރަށަށް ނިސްބަތްވާ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ މިސާލަކަށް ޝެފުން ނުވަތަ ހޮޓާތަކުގަ މަސައްކަތް ކުރާ ބޭފުޅުންގެ އެހީތެރިކަން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ލިބޭ އިނގޭތޯ. އެހެންވީމަ ހަމަ އެ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑު އެ ހުރިހާ ފަރާތްތަކަށް. ދެން އަޅުގަނޑު ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ. މީ ދެން ހަފީޒު އެ ބުނިހެން އަޅުގަނޑުމެން ވާހަކައަކީ މިހާރު މި އެނގޭނެ ޑިސެމްބަރު ނޫނީ ސްކޫލު ބަންދު ކައިރީމަ. ސްކޫލު ބަންދު ކައިރިވީމަ އަޅުގަނޑުމެންނަށް އަންނާނެ މި ދެން އަޅުގަނޑުމެން ކޮފީތަކަށް ކުޑަކުޑަކޮށް އެރޭނެ. ކޮފީތަކޭ މި ބުންޏަސް އެއީ އަޅުގަނޑުމެން މި ކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަން. މީޓިންތައް ދެއްތޯ؟ މީޓިންތައް އާދެ ކުރިއަށް ދާނެ މަޑުމަޑު. މި ޓީޗަރުންނާ ދީނީ މި އަޅުގަނޑު އެ ބުނާހެން އަޅުގަނޑުމެން ރަށުގައި އެބަ އުޅޭ މިހާރު ވަރަށް ޅަ ދީނީ އިލްމުވެރިން ގޮތުގަ އުޅޭ ކުދިން ވެސް އެބަ އުޅޭ. ހަމަ އެކުދިން އަޅުގަނޑުމެންނަށް ހަމަ ގުޅާނެ، ގުޅާފަ ހަމަ ދޭތެރެއަކުން ކޮބާ އިސޭ ކޮން ގޮތަކަށް ކުރިއަށް ދަނީ ކިހިނެއް ތިމަން މީހުން ހަދާދެންވީ. ދެން އަޅުގަނޑު ބުނާ ހަމަ ރަށުގެ ވަރަށް ގިނަ ހަމަ ރަށުގެ ހުރިހާ ފަރާތެއްގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން ހަފީޒު ބުނިހެން ވަކި ބައެއްގެ ނަން ނުބުންޏަސް ހަމަ އެއްބާރުލުން ލިބިގެން ކުރިއަށް ދާ ކަމެއް މި އިނގޭތޯ. މި ކަމަކީ ހަމަ ގައިމުވެސް މި ރަށެއްގެ ރައްޔިތެއްގެ މި އިސްނެގުމާއެކު މި ނަމޫނާ މަސައްކަތެކޭ އަޅުން ދަންނަވާލާނީ އިނގޭތޯ. ދެން މި ހަމަ ގައިމުވެސް ތިބޭފުޅުން މި އުފައްދަވަނީ މި ރަށުގެ ރައްޔިތުން ޗުއްޓީގަ ރަށަށް ވަޑައިގަތުމަށް ސަބަބެއް ދެއްތޯ ހުނަރު ކޭމްޕަކީ މި. އަޅުމެން އުއްމީދު ކުރަން މި އަހަރުގެ ކޭމްޕް ވެސް ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ދާނެ ކަމަށް. އަޅުން ހަމަ ކުޑަކުޑަ އެއްޗެއް ހަމަ އިތުރުކޮށްލާނެ އިނގޭތޯ. ދެން މި އާއްމު ގޮތެއްގަ އަޅުމެންނަށް މި ފެންނަނީ މި ސްކޫލް ބަންދުވި މި ޗުއްޓީ ތެރޭގަ ދެން މާލޭގަ ދިރިއުޅޭ ގިނަ ބޭފުޅުން މާލޭގަ ދެއްތޯ ގިނަ ފަހަރަށް މި ހުންނަ ކޭމްޕުތަކުގަ ނޫނިއްޔާ މާލޭގަ މި ހުންނަ އެކަ ސްޓޫޑެންޓްސުންނަށް ޓާގެޓް ކޮށްގެން މި ހުންނަ ކަންތައްތައް ކުދިންނަށް ޓާގެޓް ކޮށްގެން މި ހުންނަ ކަންކަން މި ގެންދަނީ ކުރިއަށް. އެހެންނަމަވެސް މާހައުލު ބަދަލުކޮށްލާ ކޮންމެސް ވަރަކަށް ޗުއްޓީއަކަށް ބަދަލުކޮށްލުމަށްޓަކާ ވެސް މި މާލޭގަ ދިރިއުޅުއްވާ އެހެނިހެން ރަށްތަކުގެ އަދި ނޫނީ މާލޭގަ ދިރިއުޅުއްވާ ބޭފުޅުންނަށް ވެސް އަނެއް އެ ފުރުސަތު ހުޅުވާދެވޭނެ ކަހަލަ އިންތިޒާމެއް އޮންނާނެތޯ ކުރިއަށް އޮތް ތާނގަ މި ވަގުތު ނޫނީ މިހާރު ވެސް މިއަންނަ އެގޮތަށްތޯ ހުޅުވާލެވިފަ ތިބޭފުޅުންގެ މި ކޭމްޕް؟ ނޫން، މިހާރު އަޅުގަނޑުމެން ހަމަ މިއަންނަނީ ހަމަ ރަށުގެ. ބޮޑަށް ހަމަ ރަށުގެ ކުދިންނަށް. ދެން އަޅުގަނޑުމެން ތިބުނާހެން ޗުއްޓީއަށް މި އަނެކެތި ކުރަނީ ވެސް އެކެ ހުރިހާ ކުދިންނަކީ ޗުއްޓީގެ އެކި ތަންތަނަށް ދެވޭނެ ކުދިންނަކަށް ނުވާނެ. ދެން ހުރިހާ ކުދިންނަށް ވެސް ވާހަކައެއް ޗުއްޓީއަކީ ފޫހި ޗުއްޓީއަކަށް ނުވެ ދިއުމުގެ ގޮތުން ވާހަކައެއް ކޮންމެސް ތައުލީމާ ކުޅިވަރުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މިކަމެއް މި ފަށާގަތީ އަސްލު. އޭރުން އެތައް މި ތިބޭ ކުދިންނަށް ވެސް އަޅުގަނޑަށް ހީވަނީ ހިތްހަމަޖެހުންތަކެއް ލިބޭ. ހިތްހަމަޖެހުންތައް ލިބޭކަން އެނގޭ، އިނގޭތޯ އަޅުގަނޑުމެންނަށް. އެ ކައިރިވާ ވަރަކަށް ކުދިންގެ ނޫނީ މައިންބަފައިންގެ ބެލެނިވެރިންގެ މި އަންނާނެ ކޮބާ ކިހިނެއްހޭ މި ކުރިއަށް ދަނީ ކޮން ގޮތަކަށްހޭ ކޮން ކަންތައްތަކެއްހޭ. އެހެން އޭގެ މާނަޔަކީ އެބޭފުޅުން އެބަ މިއަށް ޝައުގުވެރިކަން ހުރެ މިކަން ކުރިއަށް ގެންދަން ބޭނުންވޭ. މިއަށް އެބަ ބަލަބަލާ އެބަ ހުރޭ. އެހެން އަޅުގަނޑު ބުނާނެ މި ވަރަށް ބޮޑު ކުރިއެރުމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރާނަން މިކަން. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން އުއްމީދު ކުރަން ވަރަށް ކާމިޔާބު ކޭމްޕަކަށް ވާނެ ކަމަށް. ދެން މި މައުލޫމާތު ބެލުންތެރިންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ހަމަ ހެނދުނު ހެނދުނާ ހިޔާރު ކުރައްވާތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް އަދި މި ފުރުސަތު މިކޮޅުން ދެއްވީތީ، ލިބުނީތީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ޓީވީ މޯލްޑިވްސްގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް.